아, 이게 좀 맛있다. 맛있어 보이더라. 아, 먹다가 이게 뭐야. 아까 까망이도 있더라. 태풍 오고 갔는데도 또 날씨가 흐리고 이래서 이번 달에는 리뷰에 별가 잘 보이실 거예요. 아마 주위에 불을 좀 어둡게 했고 그렇게 보시는 게 나을 겁니다. 아마 가만히 있으면 되는데 또 저희들이 풀베기 작업을 하고 이러면 풀 속에 잘 못 살아가지고 아직까지는 별 아, 뷰이 있어서. 굿모닝.